తనుజ బ్యూటీ గ్రేస్ అంతా తన ఫుడ్ కూడా అంతే అద్భుతంగా ఉంటుంది. కుక్ని అప్రిషియేట్ చేస్తున్నారు, లేకపోతే ఆవిడ పర్సనాలిటీ. అందమైన అమ్మాయి అందమైన చేతులతో ఏది వండినా అది అద్భుతంగా ఉంటుంది అంటున్నారు. అంతే కదా? ఆయన అన్నారా, మీరు అంటున్నారా? తనుజ బ్యూటీ గ్రేస్ అంతా తన ఫుడ్ కూడా అంతే అద్భుతంగా ఉంటుంది. కుక్ని అప్రిషియేట్ చేస్తున్నారు, లేకపోతే ఆవిడ పర్సనాలిటీ. అందమైన అమ్మాయి అందమైన చేతులతో ఏది వండినా అది అద్భుతంగా ఉంటుంది అంటున్నారు. అంతే కదా? ఆయన అన్నారా, మీరు అంటున్నారా?